ఇప్పుడు వచ్చేసి కేరళ ఘాట్ సెక్షన్లో అయితే ఉన్నాం అనమాట. కొద్దిగా ముందుకెళ్తే మనకు ఇరిట్టి అనే ఊరు వస్తుంది. అది వచ్చేసి కేరళ బార్డరు. ఇంకా ఎంతో లేదు, జస్ట్ ఒక 15 కిలోమీటర్స్ మాత్రమే ఉంది. ఈ లోపు మన టైర్ అయితే బ్లాస్ట్ అయిపోయింది అనమాట. ఇంకా మొత్తం అన్నీ అయితే సామాన్లు అయితే తీశాను. పంచర్ అయితే స్టెప్ని మార్చుకోవాలన్నమాట. స్టెప్ని మార్చుకొని అయితే వెళ్ళాలి. చూడండి, సీల్ టైర్ పగిలిపోయింది. నేను అసలు షాక్ అనమాట, ఏ టైర్ పగిలింది రబ్బా అని. లోపల నుంచి చూపిస్తాను మీకు. చూడండి ఎక్కడ అంత ఘోరంగా పగిలిందో, లోపక్క పగిలింది అనమాట టైర్.